నమస్కారం, నా పేరు Basha. మీరు చూస్తున్నారు Basha ఎలక్ట్రికల్ టిప్స్. ఫ్రెండ్స్, ఈరోజు మన వీడియోలో స్లోగా తిరుగుతున్న ఫ్యాన్ని ఎలా రిపేర్ చేయాలనేది ఈ వీడియోలో నేను మీకు చూపిస్తాను. మీరు ఫస్ట్ టైం కనుక మా వీడియోని చూస్తున్నట్టయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. మెయిన్గా ఫ్యాన్లు స్లోగా తిరగడానికి కారణం కెపాసిటర్లు అంటారు. కెపాసిటర్ లేదా కండెన్సర్ అని కూడా అంటారు. ఇవి వీక్ అయినప్పుడు ఫ్యాన్లు అనేవి స్లోగా తిరుగుతాయి. ఇవి మనం ఎలా రిప్లేస్ చేయాలి, ఒక ఎలక్ట్రీషియన్తో పని లేకుండా మన ఇంట్లో మనమే ఎలా రిప్లేస్ చేయాలనేది ఈ వీడియో నేను మీకు చూపిస్తాను. ఫస్ట్గా మనకు కావాల్సింది టెస్టర్ అన్నమాట. దీని కాస్ట్ వచ్చి 45 రూపాయలు ఉంటాయి. మీకు డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను. ఈ టెస్ట్ అనేది తీసుకొని ఫస్ట్గా మన ఇంట్లో ఫేస్ కంట్రోల్లో ఉందో లేదో టెస్ట్ చేసుకోండి. అది ఎలా చెక్ చేయాలనేది కూడా ఇప్పుడు మీకు ట్రీట్మెంట్ సాకెట్లో రైట్ సైడ్లో మనం టెస్ట్ పెట్టినప్పుడు స్విచ్ ఆన్ చేసినప్పుడు మాత్రమే మనకి లైట్ అనేది వెనకాల, అంటే సప్లై అనేది రావాలా. స్విచ్ ఆన్ చేసినప్పుడే, స్విచ్ ఆపినా కానీ మనకి సప్లై వస్తుంది అనుకోండి, ఫేస్ అనేది కంట్రోల్లో లేనట్టు లెక్క. ఫేస్ అనేది కంట్రోల్లో లేకపోతే వీటిని అయితే ఆఫ్ చేయండి. మీ ఇంట్లో ఫీజు ఉంటే ఫీజుని రిమూవ్ చేసేయండి, లేదా డిపి మెయిన్ అని ఉండిద్ది అనమాట. చూపిస్తాను చూడండి. మీకు డిపి మెయిన్ అయితే ఆఫ్ చేయండి. ఎంసీబీ ఉండిద్ది, ఎంసీబీ ఉంటే ఎంసీబీ ఆఫ్ చేయండి, లేదా ఐసోలేటర్ అని ఉండిద్ది, ఐసోలేటర్ ఉంటే ఐసోలేటర్ ఆఫ్ చేయండి. మీ ఇంట్లో ఒకవేళ ఇన్వర్టర్ ఉందనుకోండి, ఇన్వర్టర్ ఉన్న ఆఫ్ చేయండి. అదే ఎలక్ట్రీషియన్ అనుకోండి, మొత్తం చెప్పే పని ఉండదు. మీకు వీటి గురించి ఒక ఐడియా అనేది ఉండాలని నేనైతే చెప్తున్నాను అనమాట. మనం సప్లై అనేది ఈ మొత్తం రివర్స్లో ఉందనుకోండి, ఈ మొత్తం అనేది ఆఫ్ చేయాలన్నమాట. అదే ఫేస్ అనేది కంట్రోల్లో ఉందనుకోండి, ఇవేం అవసరం లేదు. అనేది కంట్రోల్లో ఉందో లేదో మనం తెలుసుకోకుండా డైరెక్ట్గా కండెన్సర్ దగ్గరికి వెళ్ళి మార్చడానికి వెళ్ళామనుకోండి, ఫేస్ అనేది కంట్రోల్లో లేకపోతే మనకు షాక్ కూడా తగలవచ్చు. అందుకని మొత్తం మీకు చెప్తున్నాను అనమాట ఏమేమి ఆఫ్ చేయాలనేది. ఇప్పుడు కెపాసిటర్ని ఎలా రిప్లేస్ చేయాలనేది ఇప్పుడు మీకు చూపిస్తాను అనమాట. ఇక్కడ చూడండి ఫ్రెండ్స్, ఫ్యాన్లో నుండి అయితే 3 వైర్లు వస్తాయి చూడండి. మనకి కండెన్సర్లో 2 వైర్లు వస్తాయి కదా, ఆ 2 వైర్లు ఏ 2 కలర్లకి కలుపున్నాయి అనేది మనం జాగ్రత్తగా గుర్తుపెట్టుకోవాలన్నమాట. ఇప్పుడు ఊడదీద్దాం చూడండి. బ్లూ వైర్ ఒకదానికిను రెడ్ కలర్ ఒకదానికి అయితే కలిపి ఉన్నాయి ఈ కండెన్సర్ వైర్లు. మనం వైర్లు ఊడదీసేటప్పుడు ఏ కలర్ వైర్ కింద ఉందో ఏ కలర్ వైర్ పైన ఉందో చూసుకోవాలా జాగ్రత్తగా. మళ్ళీ అదే కలర్ వైర్ మళ్ళీ కింద వచ్చేలాగైతే బిగించుకోవాలన్నమాట. రెడ్ కలర్ వైర్ అయితే కింద ఉంది చూడండి. ఊడదీసేద్దాం. ఇది ఫ్యాన్ అమ్మట వచ్చిన కెపాసిటర్ అనమాట. ఇది కొత్త కెపాసిటర్, ఆయిల్ కెపాసిటర్. ఈ 2 వైర్లు ఉన్నాయి చూడండి, బ్లూకిను రెడ్కి అయితే కలిపేయాలన్నమాట. మనం ఈ కలర్ కోడ్ మర్చిపోయి రివర్స్లో కలిపామనుకోండి, ఫ్యాన్ అనేది రివర్స్లో తిరుగుతుంది. అందుకని మనం ఊడదీసేటప్పుడు ఏ కలర్ వైరు ఎలాగుందనేది చూసుకోవాలా. కెపాసిటర్కి వచ్చే 2 వైర్లు ఏ కలర్కి కలిపినా ఇబ్బంది లేదు. కాకపోతే రెడ్ వైర్ అనేది కిందే ఉండాలా, బ్లూ వైర్ అనేది మిడిల్లో ఉండాలన్నమాట. అన్ని ఫ్యాన్లకి ఇవే కలర్స్ ఉండాలని రూల్ అయితే ఏముండదు. కొన్ని ఫ్యాన్లకి కలర్ కోడ్ అనేది మారుతుంది. అందుకనే మనం ఊడదీసేటప్పుడు ఏ 2 వైర్లు ఎలాగైతే ఊడదీసామో కలర్ కోడ్, మళ్ళీ ఆ 2 వైర్లు అంతే జాగ్రత్త కలపాలన్నమాట. కనెక్షన్ అయితే ఇచ్చిన తర్వాత చెకింగ్ అయితే చేసేద్దాం. స్విచ్ అనేది ఆన్ చేసేద్దాం. ఫ్రెండ్స్, కెపాసిటర్ని ఎలా రిప్లేస్ చేయాలనేది ఈ వీడియోలో చూసాం కదా. ఒక ఎలక్ట్రీషియన్తో కూడా పని లేకుండా మీ ఇంట్లో మీరే రిప్లేస్ చేసుకోవచ్చు. ఈ వీడియోకి ఇంకా లైక్ చేయకపోతే లైక్ బటన్ మీద ప్రెస్ చేయండి. ఇలాంటి మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీకు ఈ వీడియోలో ఏమైనా డౌట్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి, నేను రిప్లై అయితే ఇస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.